กราบนอบน้อมคุณแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้ง ตี้สักการะปู๋จา ถวายความเคารพครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาอาจ๋ารย์ตี้เคารพนับถือทุกรูปทุกองค์ ขอความสุขความเจริญจงมีกับบรรดาพ่อแม่ปี้น้องศรัทธา ท่านสาธุชน นักศีลนักบุญ ท่านผู้ฟังทุกท่าน ขอต้อนฮับทุกท่านเข้าสู่ในช่วงของสาระธรรมยามแลง ประจ๋ำวันพุธตี้ 28 กรกฎาคมวันนี้ ซึ่งก็จะได้พบปะกับอาตมาภาพ พระครูสถาพรพัฒนรังสี เจ้าอาวาสวัดใหม่พัฒนา เจ้าคณะตำบลยางคราม ในช่วงของมรดกธรรมล้านนา หรือว่ามรดกธรรมปื๊นเมือง ก็ในช่วงเวลานี้เฮาก็จะได้พบปะกั๋นทุกวันพุธ เวลาตั้งแต่ 4 โมงแลงเถิง 5 โมงแลงโดยประมาณ ก็วันพุธนี้ก็ถือว่าเป๋นพุธแรก ตี้ได้มีโอกาสได้มาเตสน์เตสนาธรรมหื้อกับพ่อแม่ปี้น้องศรัทธา ท่านผู้ฟังตังหลายตี้เปิดเครื่องสดับฮับฟังอยู่ หรือว่าติดต๋ามตางสถานีวิทยุในคลื่นต่างๆ วันนี้ก็จะได้นำธรรมกำสอนแบบมรดกธรรมล้านนา ปื๊นบ้านล้านนาเฮามาเตสน์หื้อศรัทธาตังหลายได้ฟังกั๋นเน่อ ก็ช่วงนี้ก็ในอยู่ช่วงระหว่างก๋างพรรษาพอดีเนาะ บางท่านก็ไปทำก๋านทำงาน บางท่านก็ช่วงก๋างพรรษานี้โรคก่ำลังระบาด ก็เลยแต่ละวัดก็ส่วนใหญ่แล้วจะได้ยกเลิกกิจกรรมในก๋านฟังเตสน์ฟังธรรมประจ๋ำศีลไป ก็เลยเป๋นโอกาสอันดีตี้ตางสถานีวิทยุของเฮา ซึ่งดำเนินรายก๋านโดยท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ เป๋นผู้ดำเนินก๋านจัดรายก๋านนี้เกิดขึ้น ก็เตสน์ธรรมปื๊นเมือง เปื้อหื้อเป๋นข้อคิดสะกิดใจ๋เตือนสติ หรือว่าเป๋นก๋ำลังอกก๋ำลังใจ๋กับศรัทธาญาติโยมตี้ผู้เฒ่าผู้แก่เนาะ ป้อน้อยป้อหนานตี้บ่ได้ไปฟังเตสน์ฟังธรรมวันศีลวันพระประจ๋ำวันศีลก๋างพรรษา ก่อนตี้จะเตสน์ธรรมต่อไปนั้นก็เบื้องก่อนอื่นต้องขออนุโมทนาบุญกับแม่จันจิรา นิลโขง พร้อมด้วยครอบครัว ก็ได้ร่วมถวายปัจจัยปู๋จาการเตสน์การธรรม อุทิศส่วนกุศลหื้อกับป้อสิงห์แก้ว แม่เอ้ย แสนตันใจ แล้วก็ป้อสุวรรณ นิลโขง จ๋ำนวน 150 บาท ก็ขออนุโมทนาบุญกับแม่จันจิราตวยเน่อ ตี้ได้ตั้งอกตั้งใจ๋ร่วมทำบุญ นอกจากนั้นก็ขออนุโมทนา กราบอนุโมทนาขอบคุณกับครูบาอาจ๋ารย์ตี้เปิดสถานีวิทยุฮับฟังอยู่ แล้วก็อนุโมทนากับตางคลื่นสถานีวิทยุต่างๆ ตี้ได้จูนสัญญาณเผยแพร่ในช่วงของก๋านจัดรายก๋านธรรมะต่างๆ โดยเฉพาะอย่างยิ่งก็ตี้ 104.50 ตี้วัดฝายหินเจียงใหม่เฮานี้เนาะ แล้วก็ 100.25 วัดพระบาทอุดม อำเภอฝาง 106.25 นี่ก็มนต์เสียงธรรมปุ้นแม่แจ่ม แล้วก็ 98.75 นี่ก็ห้วยตงสักจอมตองเฮานี่ แล้วก็ 88.25 นี่ก็วัดศรีเปินเงินสันป่าตอง แล้วก็ 89.50 นี่ก็บ้านตุ้งเรดิโอสันป่าตอง สันป่าสัก อำเภอสันป่าตองเหมือนกั๋น แล้วก็ระบบออนไลน์ทุกตี้เนาะ ตี้ได้จูนสัญญาณเข้าไป แต่โซนสายตางดอยหล่อเฮานี่ก็จะได้ฮับฟัง น่าจะเป๋นคลื่นของตางวัดศรีเปินเงินเนาะ ตางสันป่าตอง ป่าซาง ดอยหล่อ หางดงนี่จะเป๋นคลื่นตาง 88.25 นี่ไปนัก สัญญาณน่าจะแฮง ได้ฮับได้ดีกว่า แล้วก็ตางจอมตอง สามหลัง บ้านโฮ่ง หนองล่อง บ้านทา บ้านธิ ฮอดปุ้นนี่ก็จะเป๋นตางคลื่นของ 98.75 ของห้วยตงสัก ตางฝางปุ้น แม่อาย ไชยปราการ นู้นก็จะเป๋นของวัดพระบาทอุดม 100.25 อันนี้ก็ท่านสามารถฮับฟังได้ ฮับฟังและฮับชมผ่านตาง เฟซบุ๊กเนาะ ตี้ดำเนินก๋านอยู่ เพราะฉะนั้นวันนี้ก็ธรรมเตสนาเนาะ วันนี้ตี้เกล้ากับผมอาตมาภาพจักได้นำมาเตสน์เตสนาหื้อกับท่านตังหลายได้สดับฮับฟังกั๋นก็เป๋นธรรม จะต๋าปี๋เกิดประจ๋ำปี๋ของใผของมัน ซึ่งปุธนี้ก็จะเป๋นปี๋แรก ถ้าปี๋แรกในเฮานับก็คือปี๋หนูเนาะ ปี๋ชวด ปี๋หนู ปี๋หนูนี้เปิ้นบอกไว้ว่า ธรรมประจ๋ำปี๋เกิด หรือธรรมจะต๋าปี๋เกิดของคนเกิดปี๋หนูก็คือธรรมเตมิยะ เตมิยะ หรือว่าพระเตมิยะ ซึ่งอยู่ในธรรม 10 จาติ เป๋นจาติตี้นึ่ง คือเป๋นธรรมจะต๋าปี๋เกิดของผู้ตี้เกิดปี๋หนู ปี๋จ้อยเนาะ คนเมืองว่าปี๋จ้อย ปี๋หนูเนี่ย ก็คือพระเตมิยะ แล้วก็ของตานเปิ้นว่า ของตานนี่เปิ้นหื้อ หยังก็ คนเกิดปี๋หนูนี่ ถ้ามีโอกาสเนาะ มีโอกาสทำก็หื้อตาน มีน้ำบ่อกับศาลา บ่อกับศาลา อันนี้เปิ้นว่าของอุตตมะตาน ก็คือของตานเบื้องต้นตี้เฮามีโอกาสเนาะ สมมุติเฮาบ่ได้สร้างคนเดียวก็ เวลาวัดวาอารามหรือตี้ไหนๆ เปิ้นมีโครงก๋านจัดสร้างจัดแป๋ง เฮาก็ได้มีส่วนร่วม ก็ถือว่าเป๋นกุศลละเนาะ เปิ้นฮ้องว่าของตานประจ๋ำปี๋เกิดก็คือศาลากับบ่อน้ำ ถ้ามีโอกาสก็ทำไป อันนี้ก็เป๋นเรื่องของตานประจ๋ำปี๋เกิดปี๋หนู เพราะฉะนั้นกับวันนี้ถือว่าเป๋นปุธแรก ก็จักได้นำพระธรรมเตสนาเรื่องพระเตมิยะกุมาร มาเตสน์เตสนาธรรมหื้อกับท่านตังหลายได้ฟังกั๋น เป๋นธรรมจะต๋าปี๋เกิดของผู้ตี้เกิดปี๋จ้อย ปี๋ชวด หรือว่าปี๋หนู เป๋นจะต๋าแรก วันปุธหน้าก็จะเป๋นงัว ปี๋งัวเนาะ ก็จะเป๋นธรรมนั้นก็ถ้าฟังกั๋น วันปุธนี้ก็จะพบปะกับปี้น้องศรัทธากั๋นในช่วงเวลากับประมาณ 1 ชั่วโมง ก็หลังจากตี้บ่ได้เตสน์เมิน ห่างหายไปเมิน ก็บ่ได้โอกาส ได้โอกาสอันดี แล้วก็ได้ฮับความเมตต๋าจากตางผู้อำนวยก๋าน ก็คือต้านพระครูอภิวัฒนวิกรม ได้ประสานขอได้จ้วยกั๋นเผยแผ่พระธรรมกำสอน โดยผ่านตางระบบออนไลน์ ท่องระบบส่งสัญญาณ ลิงก์สัญญาณไปสถานีต่างๆ ตี้กล่าวมาเบื้องต้นตะกี้เนาะ เอาละเนาะ เปื้อบ่หื้อเป๋นก๋านเสียเวลา ก็เจิญป้อแม่ปี้น้องศรัทธาเฮาทุกท่านเน่อ ได้ตั้งใจ๋ฟังธรรมเตสนาเรื่องเตมิยะกุมาร เป๋นธรรมจะต๋าปี๋เกิดของผู้ตี้เกิดปี๋หนู พร้อมกั๋นนั้นก็เจิญศรัทธาทุกท่านได้ตั้งอกตั้งใจ๋ฟังพร้อมกั๋น ณ โอกาสบัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะหัง อันว่าข้า นะมามิ รัตนะตะยัง อัฏฐะ จะยะมังคะลา นะมามิ มักว่า นะมาสิกะโรมิ จักนมัสก๋านขาบไหว้ รัตนะเสถัง ยังพระแก้วเจ้าตังสามประก๋าน คือพระจินะมารต๋นวิเศษ ตังพระธรรมเตสน์เตสนา และพระสังฆาหนุ่มเฒ่า มีศีลบ่เศร้าขาวใส ผู้ข้าจะไขโอกาส ลำดับจาติต๋นโพธิญาณ สี่ประก๋าน ล้ำเลิศย้อนบังเกิดศรัทธา เปื้อสืบศาสนาไปหน้าบัดนี้แลนา เกละ ดังจักฮู้มานี้เล่าว่า ปางเมื่อพระปุทธเจ้าต๋นทรงญาณผงสำราญยังจอดในอารามยอดจื้อเจตวันอาราม อันเรืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี ตี้นั้นยังมีเจ้าภิกขุมวลหมู่มาพร้อมอยู่ในโรงธรรม พระองค์คำต๋นผันแผ้วก็ปรารภยังจาติแล้วปางหลัง ตี้ตั้งแต่ก่อนนับบ่ผ่อนเมินมาว่าหนอ ปุทธา น้อยนาถเป๋นลูกเต้าราชปาราณสี จื้อนามมีกล่าวถ้อยว่าเจ้ายอดสร้อยเตมิยกุมาร ว่าอั้นหั้นแล แต่นั้นไปไปนาเจ้าหนอราชเตมีจ๋ำเริญดีขึ้นใหญ่ 10 วันไคว่เป๋นหมาย แม่นมตังหลายหนุ่มเฒ่าก็เอาหนอเนากุมารไปหาภูมิบ้านต๋นเป๋นป้อ ได้เล็งผ่อจอมขวัญต๋นหอจันทร์เต้าไทย ก็อุ้มลูกไว้บนตักเต้ายินหลังข้างคอยจูบดมลูกน้อยบุตรตายามนั้น ยังมีเสนาและอามาตย์ยับได้ จ๋นเฮาหาดปาราสี่คนมาสู่ห้องคงเขตต้องหอคำแล้วไขกำโอกาสอภิวาทต๋นสา ว่าข้าแด่มหาราชะเป๋นเจ้าต๋นเป๋นเก๊าปุรี อันโจ๋รสี่คนมีใจ๋หยาบกระตำบาปหึกนา เยียะปาราอวดใหญ่กวนคุยไขว้เจ้าเมืองได้ขี้เคืองร้อนไหม้ เฮายับได้นำมาจักลงอาชญามากน้อย หรือจักป่อยมันไปอันจา ตี้นั้นเต้ากาสียศอาจก็โอกาสไขจาว่าผู้นึ่งนาถอยไล่หื้อตี๋โดยไม้ปันตี แถมคนนึ่งบ่ดีหลายขนาด เธอมัดขาดโดยโซ่เหล็ก เอามันเต็กใส่คอก แถมคนนึ่งหื้อเอาหอกตั้งต๋า แถมคนนา ยาอาจจะโอกาสข้าหื้อเอาไปฆ่าเป๋นผี เต้ากาสีธิราชได้ปงขาดอาชญา หื้อเสนามวลหมู่ได้พร่ำฮู้ต๋ามมีก็มีหั้นแลนา ตังสุตวาในกาละนั้นไส้ พระตี้ไว้เตมิยากุมารนอนอยู่บนตักภูมิบ้านต๋นเป๋นป้อ อายุหน่อยังน้อยได้ยินถ้อยปิตา เป๋นกำจ๋าหยาบจ๊าเมื่อไปหน้าวันลุนกำจักหนุนตอบสายได้ตกไร้อเวจีหน่อมุนีสันทีว่าจาติก่อนตี้ต๋นจักมาเกิดเอาก๋ำเนิดเป๋นคน ก็ลุกแต่ไปบนจั๊นฟ้าจากกะจาติก่อนหน้า แถมเล่าเกยเป๋นเจ้าหอคำได้ไขกำถ้อยจ๋า หื้อคนฆ่าโจ๋รมันกั๋นอเนจก๋านกล้าพรากต๋ายลาจากเมืองคนได้เอาต๋นไปไหม้ในลุ่มใต้อเวจี 500 ปี๋บ่เสร็จบ่เสี้ยงเขตสุดกำ ยังได้ขำข้องขังนรกกว้างยาวนาน เตมิยะกุมารหน่อน้อยกึ๊ดคาคอยไปมา ว่าอันตั๋วเฮานี้นา ไปหน้าเจ้าไพร่ฟ้ายิ่งใจ๋ ก็จักหมายตั้งไว้เป๋นเต้าไท้หอคำ กำมัวดำไหลหลาก บ่ป๊นจากไขนี้สันใดดีนั้นเล่า หื้อป๊นจากเป๋นเจ้าหอคำ ป๊นเวรกรรมตั๋วกา เมื่อไปหน้านั้นไส้ ปาหื้อได้เจยบาน แต่มียะกุมารหนอเนา คะนิงเล่าหันภัยยิน มีใจ๋ไม่มาดกั๋ว ได้เป๋นต๊าวราชปุรี ก็มีครั้นแลนา อเหกติวะสัง ยังมีในวันนึ่งไส้ พระตี้ไว้เตมีพงนอนอยู่ดี อู้ไขว่เจ้าหลับไปแล้วตื่น บ่แจ้งจื้นยังกำ อันองค์คำต๋นป้อใค่จะต่อจนมาน เป๋นกำขานร้อนไหม้ ปาหื้อได้ไปสู่ยังตี้อยู่อเวจี ยามนั้นยังมีเตวดาต๋น อันฮักษาผาสาท ฮู้แจ้งขวาดยาวไก๋ หันหนอห่อใจ๋เอาไม้จิ่งมาน้อมไหว้ต๋นสาร ว่าดูราเจ้ากุมารนาเหย บุญมากเจ้าอย่าได้กึ๊ดยากหมองใจ๋ ใค่หนีไก๋บาปเศร้า จุ่งหื้อเจ้าแป๋งต๋น อย่าเป๋นคนถอยไล่ เป๋นคนใบ้หูตัน อย่าจะนั้นออกปากดังวิบากต่อโจร ดังเป๋นคนอังอา บ่ฮู้กิจจะถอยจะ หื้อคนถ้วนหน้าดูแควน จากได้ออกจากแดนเมืองใหญ่ ย้อนเขาไล่จ๋ำนี้ จะป๊นอเวจีไม่เอาได้ ไต่เต้าไปดีแลนา กั๋นว่านางเตวดากล่าวแล้ว เจ้าหน่อแก้วกุมาร ก็อธิษฐานสัจจะยังองค์ตังสาม เป๋นตังงามป๊นจากตางตุ๊กข์ยาก อเวจีเป๋นตังดีงามแง่ นับตั้งแต่นั้นไป เจ้าบ่ใค่ออกปาก บ่ร้องอยากกิ๋นนม อยู่ผาลมจักไขว่ บ่ยินร้ายยินดีหนอ มุนีตี้ไหว้สัจจะไว้เป๋นหมาย ว่าแม่นนาจักต๋าย กั๋นอยากดีกว่าลำบากเคืองกา อันจักได้เป๋นพญาต๊าวราช ได้โอกาสไขกำ เอาเวรกรรมตั๋วร้ายมาแปดไป ตั๋วต๋นต๋ายจากเมืองคน ไปสู่ยังตี้อยู่อเวจีแลนา ตะตา ในกาละนั้นเล่า ดังหน่อเนาสนม เกยถวายนมมาบ่ขาดแก่เจ้าน้อยนาฏบุญนา วันนี้นาหน่อไท้บ่ร้องไห้จักกิ๋น ดังอาจิณจุวันมาเถิงเวลาจะล่ำลังเตื้อวันค่ำดินหลี เจ้าเตมียอดซอยบ่ร้องอ่อนอ้อยสันดาย จุ่มนางในหนุ่มเฒ่าจิ่งไปบอกเล่า ตุนสารหื้อเต้าภูมิบาลยุทธใหญ่ ฮู้แจ้งไขว้ต๋ามมีเต้ากสิธิราช ก็หื้ออามาตย์หมอยา มาดูบุตต๋าลูกไท้ว่าได้เอาไม้สังจา จุ่มหมอยาหนุ่มเฒ่าก็ตุนเก๊าไขก๋านว่าหน่อ ทะลงญาณน้อยนาฏบ่มีพยาธิเบียนควี สุขสวัสดีแต๊ใสบ่เมื่อยไข้สันใดแลนา ตี้นั้นต๋นเจ้าฟ้ากสิอาจยามมีสังจาย หื้อเสนาน้อยใหญ่ตังหลาย เอาเด็กจายบ่อนน้อยถ้วน 500 เป๋นพม่านจากสันฐานตี้อยู่ เข้ามาสู่ลงก๋าน อยู่ร่วมกั๋นได้หลาก เด็กน้อยต่างร้องอยากกิ๋นนม ส่วนเจ้าอุดมยอดสร้อย บ่ร้องกล่าวถ้อยสันใดแลนา เตจะนา อันว่าคนตังหลาย หนุ่มเฒ่าต่างต้านเล่าขานจากกั๋นว่า ลูกเต้าหอจันทิราชบ่เต็มบาท เอิงอาผ่อไปมาสันที บ่หันตี้จักมี รูปงามดีองอาจดูสลาดนำหน้าสันใด จาเป๋นใบ้ดังคนถ่อยไร้หูตัน เขาจากกั๋นสะเซาพร่ำไขว่ดาวปุรีก็ไม่หันแลนา ถ้านั้นไปแถมเล่าเขาก็เอาเจ้าหน่อผู้ทากระตำก๋านแน่นา หลายอย่างมีต่างๆ หลายอัน คือเอางูเห่ากว่าหวานกอดเกลียว เจ้าก็บิดเบี้ยวสันใด เขาเอาไฟลุกไหม้มาสวาดใก้ต๋นตั๋ว เจ้าก็บ่กั๋วสักหยาด แล้วเอาจ๊างตั๋วอาจงายาว เอางาเป่าเสี้ยวสอด เอางวงกอดต่วนต๋น โยนไปบนอากาศ จุมอามาตย์และเสนาปากั๋นลุมลาลับไหว้ บ่หื้อเจ้าได้เป๋นสัง เขานั้นยังบ่ตากำเจ้าหน่อละ กุมารก็เอาน้ำตาลน้ำอ้อยมาตาต๋ามตั๋วเจ้ายอดสร้อยคิงบาง แล้วก็นำไปวางเข้าใส่ตี้มดตอมไต่ไปมา เจ้าก็บ่หอนบ่แน่ว่าจักดิ้นตะลิปิ้นสันใด แม้นเขานำไปวางไว้ตี้ก๋องอาจมใหญ่หลายแล เหม็นฟุ้งแผ่นำหน้า แมงอนมาแย่ยาบ เจ้าหากเหม็นสาบอันอาจม ก็กึ๊ดผะลมไปไขว้เถิงนรกใหญ่อเวจี เถิงว่านอนจี้เป๋นหมู่ เจ้าก็นิ่มอยู่สันเดียว แลนา ถัดแต่นั้นไปแถมเล่าเขาก็หื้อหน่อเนายิ่งใจ๋งามเปิงเป่าบ่น้อย นับอันร้อยขาวใส ผลัดกั๋นไปนวดฟันกอดจมกั๋นไปมา เปื้อจะหื้อกามตัณหาหน่อเนาเกิดขึ้นเล่ากับเขา เจ้าก็นิ่มเศร้ากระด้าง ตั๋วแข็งค้างดังไม้ นางนาฏไท้มวลหมู่หันเจ้านิ่มอยู่นั้นไส้ ก็ใส่ใจ๋ว่าเป๋นผี ก็ปากั๋นหนีแล่นหลีไปเสียตี้ไก๋ต๋า จุมเสนาหนุ่มเฒ่าอามาตย์เก๊าตังหลาย ใส่ใจ๋หมายจุผู้ว่าเจ้ากิ๋นกู้เตมี เป๋นคนกะลีอังอะเสียองค์กาใบ้บา จึงเอาหน่อละทะลงงานกระตำก๋านน้อยใหญ่มีพร้อมไขว้นานา กระตำก๋านมาอันได้ 16 ปี๋ไขว้เติงตัน ป้อยบ่หันยินหลากเจ้าบ่หากเป๋นได้แลนา โส ราชา อันว่าพญากาสีธิราชก็ถามอามาตย์ผู้ใหญ่อันเกยตำนายเจ้าไว้เดิมตี้ว่า เจ้าเตมีนี้เล่าจักเป๋นเจ้าทะลงกูล เมื่อปายลุนนี้ไส้สังเป๋นใบ้อึงอาสันใดจาก่อนแล้ว อันลูกแก้วเตมีจักไร้ดี คือลูกเจ้าจงอู้ไขมา อันมโหราผู้เฒ่าเตวดาเจ้าหากดลใจ๋ กั๋นเต้าห่อใจ๋หยุดอาจมาโอกาสจะถาม ก็ซ้ำไขกำงามบอกเล่าว่าเจ้าหน่อเนาเตมีกั๋นอยู่ปุรีนี้โสดภัยยะโหดตั๋วลาย จักมาแปดใบ้สามประก๋าน คือเต๊าพรหมบาลธิราช จักเสี้ยงขาดอินทรีย์ คงบุรีเมืองกว้าง จักแตกม้างเพตา เจ้าปาลาใหญ่น้อย จักต่ำก้อยมองผ่าน ก็ย้อนศึกหาญกะหยาบ จักมาผาบเอาเมือง หื้อได้เครื่องร้อนไหม้ ขอเต๊าไทยอย่าหวังใจ๋ รีบเร็วไวอย่าจ๊า เอาเจ้านรสายสะหลี อันเป๋นกาลกิณี เต็งต๋นใส่รถบ่เป๋นมงคล ไปป่อยจรโดยมาถอยตั๋วบา ไปฝั่งป่าจ๊าเสียผีแด่เต๊อะ ว่าอั้นตังสุตวา ราชา อันว่าพญากาสีธิราชได้ยินอำมาตย์หมอตวย มาปันหมายบอกกล่าวต๋นต้านเต๊าพรหมบาล ก็มีราชองค์ก๋านปงข้าเถิงเอาลูกราชไปฝังเสียตี้ยังป่าจ๊า อย่าหื้อไหวหน้าขึ้นมา เจ้าปาลามวลหมู่จักได้อยู่สวัสดี ส่วนนางเตวีหน่อเดากั๋นว่าได้ยินกำเข้าเถิงหู ว่าจักเอาบุญจูลูกไทยไปฝังไว้ในดงไพร นางก็มีใจ๋สะดุ้งสติฟุ้งเววน ตี้อกต๋น ทาถาบน้ำต๋าอาบพร่ำไหล นางก็เลี้ยวไว้บ่จา ไปหาเจ้าฟ้ารีบตูลสาวสารได้จา ปี้เจ้าจักเอาลูกเต้าไปฝัง มีโต้ษสังมากน้อย จุ่งกล่าวถ้อยเจียรจา ต๋นราชาธิราชก็โอกาสปันหมายว่าต๋นคำใจ๋มันถอย เป๋นเปียง้อยเสียสะหลีกาลกิณีใบบา กูเจ้าฟ้าหอกะคำกั๋นไขกำว่าแล้ว บอกจาแก้วดีหลี นางเตวีแม่ไทยร้องร่ำไห้ไปมา แล้วก็ไก่กาสยบเต้าดินดาดาวพระพายเจ้าบุญนาลาย งามแง่ได้หันแม่ดังอั้น ใจ๋สอดดันคุณนา มาใค่เจียรจา ไพร่โพดก็หาประโยชน์บ่ได้ บุญเหล่านี้ใส ปั๊มเป๋งมา จากไก่กาปางเป่าก็เลยดักอยู่หั้นเล่าสันดี ก็มีหั้นแลนา ปุณณติวะเส กั๋นวันดลแดดรุ่งอาทิตย์ปุ้งใส สะหลีสุนันทะสารถีเฮาหาด ก็ห้างรถราชตังตา อันว่ารถนำมานั้นใส ก็เป๋นรถเตปะไทยเมืองบน เป๋นมงคลใจ๊จา ส่วนอันว่าม้ามาจร ก็เป๋นม้าอัสดรม้าแก้วงามเลิศแล้วตั๋วดี บ่หื้อสารถีได้ฮู้ ย้อนเตวดาอยู่บังต๋า ก๋านนำรถมารอดแล้วก็น้อมไหว้นางเตวีว่า บัดนี้เต้ากาสีธิราชได้ปงขาดอาชญา จ๋ำข้ามาสั่งใจ๊เอาหน่อไท้ไปฝังเสียตี้ยังป่าจ๊า อย่าโขดก้าเครื่องขี่ไขว่าตี้มีอันแล้ว ก็เอาเจ้าหน่อแก้วน้อยนาฏลงผาสาทหอขวางสัตว์ลงวางรถขี่แล้วพากจากตี้เลียวไว ออกเวียงใจ๋ไหว้หน้าไปสู่ป่าจ๊าบัดเดี่ยวก็มีหั้นแลนา กั๋นว่ามาสู่รอดป่าจ๊าก็เอาเสื้อผ้าผืนดี แห่งหนอมุนีบุญใหญ่ เอามาสุบใส่ตั๋วมันแล้ว รีบปันเอาเสียมขูดละเหลี่ยม รีบหล่อนก้มเอาก้อนดินดาน ตี้นั้นหนอทรงญาน้อยนาฏ คะนิงขวาดไปมาว่า กูนี้นาแต่งใบนับอันได้ 16 ปี๋ แข้งคดีดังเก่า คะนิงเล่าหันสาย ก็จะไขโอกาสหื้ออามาตย์ผู้ใหญ่ หื้อฮู้แจ้งไขว้ต๋ามมี ว่าดูราสายละเหย หยาบจ๊า สังกึ๊ดจะฆ่าเล่าหล้า เป๋นบาปหนามากกว้าง ได้ลีดม้างประเพณี กำสอนมีแต่ไท้ ใค่บอกไว้สอนมา ว่าคนนั้นนาหลายแล บ่ว่าหนุ่มแก่ปานก๋าง หล่อนเตียวตางร้อนแลก เหื่อย้อยแตกเต๋มต๋น ได้ลีดหล่นล่อนใบ ได้ยังต้นไม้เฟยนา บ่ควรตัดสาขากิ่งยอดต้นไม้จอด เล่าเศร้าบ่ควรเอามานั่ง จื้อเจือปูหลังลงนอน เอาต๋นผู้ทอนเจ้าฟ้า ผาบแหลงละห่อใจ๋ อุปไมยเปรียบไว้ดังต้นไม้เฟยนา ส่วนตั๋วเฮาลานี้เล่า อุปมาเล่าปันไม้ ดังสาขาหลายกิ่งไม้ คนอยู่ใต้เฟยมุง พระบุญส่งป้อเจ้าต้านนั้นเล่ามา อาศัยยังมีใจ๋หยาบจ๊า ป้องจะฆ่าบุตราแผ่นดินนา บ่หลายต้านนั้นไซร้ยังหนักกว่าแลนา ก๋านว่านายสารถีได้ฮู้ว่าเจ้ากิ๋นกูเตมีเป๋นลูกเต้ากาสีธิราช ก็อภิวาททูลสาว่า ขออาราธนาหน่อเนา ปิ๊กปอกเต้าขึ้นสู่ยังตี้อยู่ปุรี เจ้าเตมียอดซอยกองเก่าถ้อยปันหมาย ว่าต้านจุ่งผันผาย อย่าจะเอาเครื่องงาปอกเต้ายังตี้เก่าปุรี ส่วนสารถีนั้นไซร้ก็รีบปอกเต้าขึ้นสู่ยังตี้อยู่เวียงใจ๋ รีบเร็วไวบอกกล่าวยังต้านเต้ากาสีก็มีหั้นแลนา เมื่อนั้นพญากาสีธิราชได้ยินโอกาสข่าวสารว่าหน่อทรงญาณลูกไท้ บ่ใจ้คนใบ้อืออา ก็มานัสสา จุมจื้นปีติตื่นเจยบาน ก็ปาปริวารมวลหมู่ออกมาสู่บ่จาตี้เจ้าหน่อละเตมีแล้ว ใค่ว่าตี้โอกาสขอเจ้าน้อยนาฏบุญนา ขึ้นสู่ปาลาตี้ต้องไปนั่งห้องเสวยเมือง เจ้าบุญเรืองหน่อเนาก็บอกหื้อเจ้าปิตา ว่าลูกบ่ผาถนาใค่ได้ยังของโลกใต้วิสัย เต้ามีใจ๋ใค่บวชถือผนวชเป๋นจี เอาศีลดีตั้งต่อสมาธิก่อในใจ๋ บำเพ็งธรรมไปจันใจ๋ เปื้อหื้อได้เจยบานสุขสำราญไปหน้า สู่จั๊นฟ้าเนรปานแลนา สักโก เตวะราชา อันว่าพญาอินตาเจ้าฟ้า ฮู้ว่าเจ้าหน่อละเตมีได้ยินดีใค่บวชถือผนวชบำเพ็งธรรม ก็หื้อวิสุกรรมบุญกาเอาเครื่องงาอัฏฐะบริขารมาถวายตานหน่อเนาบุญบ่เศร้าหน่อมุนี ก็มีหั้นแลนา ตี้นั้นเจ้าเตมิยะกุมารก็มาอธิษฐานออกบวช บวชแล้วลวดบำเพ็งธรรม มีพรหมวิหารนำบ่ขาด บ่ประมาท ละสาภาวนาจะใจ๋ก็บังเกิดได้ยังญาณสมาบัติ ญาณตังสี่ก็มีหั้นแลนา โสราจา อันว่าพญากาสีแน่นางจันตะเตวีแม่เจ้าหันลูกเต้าออกบวชก็มีใจ๋ประโมทย์ยินดี สัมปติมีมวลหมู่ก็เอาออกสู่เป๋นตาน แล้วก็อธิษฐานออกบวชถือผนวชเป๋นจี เจ้าปุรีหนุ่มเฒ่า ก็ปากั๋นออกบวชตวยเจ้าหลายลำ ถือธรรมงามจุผู้บ่ขาดอยู่คนใด บ้านเมืองใสบ่เศร้า เหตุคนหนุ่มเฒ่ามีศีลเป๋นอาจิณ กึ๊ดรอดบ่ละตอดตังตาน จึงสุขสำราญค่ำเจ้า บ่โศกเศร้าเครื่องขี เจ้าเตมีน้อยนาฏ ก็โอกาสจะสอนเจ้านครมวลหมู่ หื้อตั้งอยู่กองธรรม เมินนานนำแต่เล่า เถิงแก่เฒ่าจรา กั๋นมรณาม้วยม้างจากโลกกว้างเมืองคน ก็ได้เอาต๋นไปเกิดจั๊นฟ้าเลิศตุสิตา ก็มีหั้นแลนา ส่วนเต๊าราจากาสีนางเตวีแม่เจ้า คนหนุ่มเฒ่าจาวเมือง มีศีลเรื่องบ่ขาดบ่ประมาท ละสากั๋นว่าไก๋กาก้อยกาด จีวิตขาดเสียต๋นโดยกุศล ผาเสริฐก็ได้ไปเกิดเมืองสวรรค์ก็มีหั้นแลนา สัทธา อิมัง จาระตะกัง สะโมทะเนสิ สัทธา อันว่าสัพพัญญูพระพุทธเจ้าก็จักจุมนุมจาติเก่าปางหลังมาเตียมยังจาตินี้หื้อแจ้งถี่หันใส พระจึงไขโอกาสว่าส่วนนางน้อยนาฏเตวดาอันฮักษาเศวตฉัตรนั้นไซร้ คือหากมาได้ดังอุปละวรรณเถรีในกาลบัดนี้แลนา ส่วนอันว่านันทสารถีนั้นไซร้ คือหากมาได้สารีบุตรเถรในกาลบัดนี้แลนา ส่วนอันว่าเจ้าขัตติยาตังสองป้อแม่นั้นไซร้ คือหากมาได้พญาสารีสุทโธทนาและนางสารีมหามัญญาในกาลบัดนี้แลนา เสนาจะนา ปุทธาปริสา ส่วนอันว่าคนญิงจายนั้นไซร้ คือหากมาได้ปุทธาปริษัทตังสี่ มีภิกขุและภิกขุณี อุปาสกา อุปาสิกา แห่งมหาสัตว์เจ้าในกาลบัดนี้แลนา เตมิยะกุมารโล อะหะเมวะโลกนาโถ ส่วนอันว่าเจ้าเตมิยะกุมารนั้นไซร้ คือหากมาได้พระตถาคตาต๋น อันเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาลบัดนี้แลนา ตุมเห ภะวันตา ต้านนาตังหลาย มวลหมู่อันนั่งอยู่นำนา ฟังธรรมมาบ่ขาดยัง ตะสา 10 จาติ พระเจ้าเป๋นจาติถ้วนเก๊าหัวตี้ ดังกำปีแต่ไท้ ใค่บอกไว้เป๋นหมายว่า คนญิงจายน้อยใหญ่ใจ๋ใฝ่ใค่เจิมบาน ได้สร้างธรรมตัสสะเตมียะเป๋นตาน นั้นเล่ามีอานิสงส์มากเต้าเหลือหลาย ปาสุขสบายจาตินี้และจาติหน้า กั๋นต๋ายจากโลกละเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ บ่อย่าจะแลนา บ่เต้าแต่นั้น ปุคคละผู้ใด มีใจ๋ใสศรัทธาเลื่อมใส สร้างธรรมตัสสะ 10 จาติเป๋นตานแล้ว อุทิศบุญสาน ไปหายังสองขาป้อแม่ตังเฒ่าแก่ต๋านาย มิตรสหายเปื้อนป้องตังปี้น้องวงศา อันมรณะกล้าพรากดับจิตจากเมืองคน โดยกุศลอันผาเสริฐย่อมปาหื้อเกิดสวัสดี บ่อย่าจะแลนา นิทธิตัง กิริยาอันกล่าวยังตัสสะจาเตมียะกุมาร อันจะยังห้องเนกขัมมะปารมี ก็บังคมสมเร็จเสด็จ อ้าว ญาติโยมศรัทธาสาธุชนท่านตังหลาย ได้ฟังจบไปพระธรรมเตสนา จื้อว่าเตมียะจาดก หรือว่าเตมียะกุมาร ก็เป๋นธรรม 10 จาติ คือเตมียะกุมารก็เป๋นจาตินึ่งของพระสัมมาสัมพุทธเจ้า ต๋อนตี้พระองค์ได้ทรงบำเพ็ญเพียร เปื้อหวังจักได้บรรลุเป๋นพระอนุตตรสัมมาสัมพุทธิญาณ ในความหมายของกำว่าเนกขัมมะปารมีนั้น เปิ้นก็บอกไว้ว่า เนกขัมมะปารมีนั้นก็คือก๋านออกไปจากอกุศลเนาะ ออกไปจากความติดข้อง ออกจากก๋ามตังหลาย เป๋นเรื่องของกุศลล้วนๆ อันนี้เปิ้นบอกความหมาย โดยความหมายของเนกขัมมะปารมี เพราะฉะนั้น ถ้าเตมียะกุมารนี่ก็บำเพ็ญเรื่องของมีความต้องก๋านตี้จะออกไปจากอกุศลเครื่องเศร้าหมองตังหลาย สาเหตุตี้ใค่ออกไปก็เพราะว่าเตมียะกุมารนี้หันเนาะ หันโต้ษแห่งพระราชบิดา หรือว่าป้อแห่งต๋นนะ ถ้ากำภาษาทั่วไปเฮาก็ว่าป้อเนี่ยเนาะ ตี้ได้ตัดสินใส่โต้ษโจ๋ร โดยก๋านสั่งฆ่า สั่งบุบตี๋ สั่งทำร้าย ด้วยวิธีก๋านต่างๆ ก็พระเตมียะกุมารก็นึกได้ว่า โอ้ สิ่งหมู่เนี้ยมันเป๋นก๋รรมล้วนๆ ถ้าหากว่าขืนเฮาได้อยู่ไปอย่างอี้แล้วเนี่ย จะทำหื้อเป๋นบาปเป๋นก๋รรมกับตั๋วเก่าไปติ๊กๆ เพราะหยัง เพราะวันลุนวันแน่เนี่ย ก๋านตี้จะขึ้นครองราชย์ต่อจากพระองค์เนี่ย มันคือบ่มีใผละ ก็ยังมีเตมียะกุมารคนเดียว ซึ่งเป๋นลูก จะต้องสืบแตนราชสมบัติเป๋นพระราชาสืบไป ถ้าหากว่ายังใจ๊ระบบนี้อยู่ ก็เก๋งว่าบาปก๋รรมจะติดจะแปดตั๋วเก่าไป บ่ฮู้จักซ้ำจักเสี้ยงสักเตื้อ ก็เลยปฏิเสธ ก็เลยตั้งสัจจะอธิษฐาน ว่าต้องก๋านตี้จะอันออกไปหื้อมันปลดเปลื้องจากสิ่งอันเศร้าหมอง ก็คือกิเลส หรือว่าสิ่งต่างๆ อย่างนี้เป๋นต้น เพราะฉะนั้นในเตมียะกุมารเนี่ย ในเนื้อเรื่องเปิ้นก็ได้กล่าวไว้ว่า ในสมัยนึ่งเนาะ สมัยนึ่งเนี่ย มีเมืองอันนึ่ง จื้อว่าเมืองปาราณสีเนาะ พญาเจ้าเมืองก็คือพระเจ้ากาสิกราชเนี่ยก็มีมเหสีจื้อว่านางจันตะเตวี ได้มี ปกติแล้วเนี่ยอยู่สองคน แล้วก็บ่มีลูก เอ๊ะ จะเยียะจาใดเนาะ ใค่ได้ลูก เปื้อว่าจะต้องก๋านสืบแตนเป๋นกษัตริย์ต่อไป ถ้าอย่างอั้นจะซ้ำจะเสี้ยงจะสูดจะซ้อย ก็เลยโปรดหื้อนางจั๋นตะเตวีน่ะทำพิธีขอลูก จากสิ่งศักดิ์สิทธิ์ทวยเทพ จากเทพเจ้าตี้เคารพสักการะตังหลาย พระนางจั๋นตะเตวีก็เลยตั้งอธิษฐานว่า ข้าพเจ้าได้ฮักษาศีลบริสุทธิ์ตลอดมา ขอหื้อบุญกุศลตี้ได้กระทำนี้ดลบันดาลหื้อข้าพเจ้านั้นได้มีลูก หรือว่ามีโอรสเกิดขึ้นสักคนเต๊อะ โดยอานุภาพแห่งศีลตี้บริสุทธิ์เนาะ พระนางจั๋นตะเตวีตี้ฮักษาไว้ก็เกิดมีต๊อง หรือว่าทรงพระครรภ์ เกิดมีต๊องขึ้น แล้วก็ประสูติ หรือว่าเกิดโอรสมาสมความปรารถนาของพระองค์ มีรูปร่าง มีรูปโสมนมพรรณตี้งดงาม เป๋นตี้ฮักของไขว่ฟ้าประชาราษฎร์ตังหลายเต๊อะเนาะ ทีนี้เมื่อเกิดมาแล้วต๋ามธรรมเนียมปฏิบัติเนาะ ก็ในวังเมื่อมีโอรสเกิดมาแล้วก็จะหื้อพราหมณ์หรือว่าผู้ฮู้มาทำนายทายทักว่าบุตรหรือว่าลูกตี้เกิดมาเนี่ยจะเป๋นจาใดพ่อง เป๋นจาใด มีไปตังหน้าแล้วจะเกิดหยังขึ้น เป๋นสิริมงคล เป๋นอะหยังกั๋นต่างๆ ก็พญาเจ้าเมืองก็บอกหื้อหมู่พราหมณ์ตังหลาย ผู้ฮู้วิชาตังหลายเนาะ มาทำนายลักษณะผ่อ พราหมณ์ตังหลายก็บอกว่า โอ้ โอรสองค์เนี้ย ต่อไปตังหน้านี่จะเป๋นโอรสตี้เป๋นเจ้าชายตี้ประเสริฐ เมื่อใหญ่ขึ้นมาแล้วก็จะได้เป๋นพระราชาธิราชของมหาทวีปตังสี่ เป๋นพระราชาตี้ทรงยินดีแล้วก็เป๋นอย่างยิ่งของคนตังหลาย เมื่อได้ยินอย่างอั้นแล้วก็ โอ้ พระราชาผู้เป๋นป้อนั้นก็ดีอกดีใจ๋ แต่งตั้งแม่นมมาตี้ถูกต้องต๋ามลักษณะนะ จ๋ำนวน 64 คน มาดูแลฮักษาเลี้ยงดูพระเตมียะกุมารนี่นะ แล้วก็ในวันนึ่งน่ะ ก็นางสนมแม่นมตังหลายก็อุ้มเอาไปหื้อกับพระเจ้ากสิกราชนะ ซึ่งเป๋นป้อเนาะ อุ้มเล่นกั๋นก็เป๋นปกติ ป้อลูกอุ้มก็อยู่ในพระราชวังตี้บัลลังก์หั้น ก็ปอดีจับจังหวะก็อามาตย์ หรือว่าทหารนะ อามาตย์เนาะ ไปยับเอาคนร้ายได้มาสี่คน เอ้า สี่คนนี่ก็เป๋นคนตี้ฮ้ายทำร้ายก่อกวน กวนปีจาวบ้านจาวเมือง ยับมาได้สี่คนแล้วก็มาทูลถามพระเจ้ากสิกราชว่าจะหื้อเยียะจาใดดี พระเจ้ากสิกราชก็เลยเยียะได้บ่จั้นก็ตัดสินไปเลยว่าคนนึ่งก็หื้อเอาไปบุบไปเฆี่ยน คนนึ่งก็เอาใส่คอก เต็กมันใส่คอก ยับใส่คอก คนนึ่งก็เอาไม้ตั้งแก่นต๋า คนนึ่งก็เอาไปฆ่าขว้างเหีย มันฮ้ายล้ำไป บ่ดีล้ำไป โอ้ ในขณะนั้นก็เจ้าชายเตมียะนี่ก็อยู่บนตัก ก็ได้ยินว่าป้อตั๋วเก่าเนี่ยได้ตัดสินความอาชญาออกมาอี้แล้ว ก็อย่างตี้บอกว่าตะกี้ว่า โอ้ สิ่งหมู่เนี้ยมันล้วนแต่จะเป๋นเรื่องของกรรมทั้งนั้น ซึ่งก๋านทำร้าย ตัดสินทำร้ายคน ฆ่าคนเนี่ยเป๋นเรื่องของกรรม จะต้องจะตี๋แปดไปบ่ฮู้จักแล้วจักเสี้ยงสักเตื้อ ได้ยินอย่างอั้นแล้วก็เกิดความสลดใจ๋ โอ้ ว่าตั๋วเก่าเฮาถ้าจะเป๋นอย่างอี้ต่อไปนี่บ่ได้ละ จะต้องหาวิธีอื่น แต่เนี่ยจะได้หื้อมันป๊นจากเรื่องกรรมตังหลาย สิ่งบ่ดีบ่งามตังหลายนี้เอาไว้ บ่หื้อมันเกิดกับตั๋วเฮา ก็เลยอธิษฐานแหละ จากนั้นก็อธิษฐาน อธิษฐาน ตั้งสัจจะอธิษฐานไว้ ก็เตวดาก็มาบอกหื้อว่า เออ ถ้าอย่างนั้นก็หื้อแต่งเป๋นคนใบ้ บ่ปากบ่จ๋า บ่กิ๋นหยัง บ่ต้งบ่ติง บ่หยังสักอย่าง ถ้าอย่างนั้นจะป๊นอยู่ ถ้ามันฝืนอยู่อีกก็จะบ่ป๊นเนาะ เตวดาก็ดลบันดาลบอกอย่างอี้ พระเตมีก็เอาต๋ามนั้นแหละ เอาละ นั่นก็ตั้งสัจจะอธิษฐานมั่นคง ปฏิบัติต๋ามนั้นน่ะ บ่ปากบ่จ๋า บ่กิ๋นอะหยัง จ๋นได้อายุเถิง 16 ปี๋แหละ ได้ 16 ปี๋ละ เอาละ เยียะใดก็บ่จ้างเยียะ พญาเจ้าเมืองซึ่งเป๋นป้อก็บ่ม่วนละ ก็เลยฮ้องพราหมณ์มาถามกำ เอ้า เนี่ย สูว่าเจ้าเตมียะกุมารเนี่ย แหมน้อยจะเป๋นกษัตริย์ตี้มีทรงคุณค่า บ่ใจ้กา เดี๋ยวนี้เป๋นจะใด เป๋นบ้าเป๋นใบ้ไปเหีย อย่าเอาอย่างใดบ่าเดี๋ยวนี้ พราหมณ์ตังหลายก็เอาไหนบ่ได้นะ ก็เลย โอ้ ถ้าอย่างอั้นก็บ่ได้ละ ก็หื้อเอา เตมิยะกุมารเนี่ย เอาไปฆ่าไปฝังตี้ป่าจ๊าเหีย เพราะมันเป๋นกาลกิณี จะบ่ดีกับพระองค์ เอ้า พญาเจ้าเมืองก็เจื้อแหละ ก็บอกหื้อยับ หรือว่าเอาพระเตมีเนี่ยใส่รถไปตี้ป่าจ๊าเสียผีปู้น ในตี้เอาไปนั่นก็ ทหารตี้เอาไปนั่นก็ขุดแหละ ตั้งนั้นตั้งแต่ขุด ขุด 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 ก็จะฝังละ จะฝังพระเตมียะกุมารเนี่ย ต๋ามตี้เจ้าเมืองสั่ง พอดีทันใดนั้นก็พระเตมียะกุมารก็สำแดงฤทธิ์ ก็ลุกขึ้นมาอู้จ๋ากั๋น บอกหื้อนายทหารตี้นำไปลากราชรถไปนะ ตี้จะไปฝังนะ บอกกล่าวว่า เออ เฮาบ่ใจ้เป๋นบ้าเป๋นใบ้เน่อ บอกหื้อเฮาปิ๊กไปบอกกับพระราชบิดาเหียว่าเป๋นอย่างอี้อย่างอี้ เฮาต้องก๋านตี้ว่าจะลบหลีกเซิ่งกรรมตังหลายตี้บ่ดีบ่งาม มันจะมาติดมาแปดกับตั๋วเก่า หื้อหลีกหื้อป๊นในจาตินี้ เปื้อหวังความสุข เปื้อหวังตี้จะบรรลุเถิงเป๋นพระอนุตตรสัมมาสัมพุทธเจ้าไปหน้า ขอหื้อปิ๊กไปบอกพระราชบิดา หื้อเป๋นลักษณะนี้ เมื่ออย่างอั้นแล้วก็ปิ๊กแหละ นายทหารนั้นก็ฟั่งปิ๊กไปบอกหื้อกับพญาเจ้าเมืองเรียบร้อยแล้วครับ พญาเจ้าเมืองได้ยินข่าวก็ปะโต๊ะดีอกดีใจ๋ ก็ปากั๋นแห่กั๋นมาว่าจะมาขอพระเตมีเนี่ยปิ๊กไปครองราชย์เหมือนเก่า สืบแตนขกุล แต่ว่าพระเตมียะกุมารก็บ่ยอมไป เพราะได้ตั้งสัจจะอธิษฐานไว้มั่นคงแน่วแน่แล้วว่า ในจาตินี้ตั๋วเก่านั้นจะต้องหลีกหนีออกจากเรื่องของความตุ๊กข์ตังหลาย หลีกหนีออกจากสิ่งบ่ดีบ่งามตังหลาย บ่หื้อมันติดมันแปด โดยเฉพาะเรื่องอกุศลตังหลาย หื้อมันหมดไปในจาตินี้ ก็เลยบ่ยอม บ่ฮับปากหยังสักอย่าง บ่หวังหยังสักอย่าง เพราะว่าถ้าหากว่าขืนฮับปากไปแล้วก็จะเข้าอยู่วนเวียนเดิม เพราะฉะนั้นแล้วก็เลยบ่ฮับปาก เจ้าพญาผู้เป๋นป้อก็ เยียะใดบ่แจ้งเยียะกับใผ ก็เข้าของสมบัติก็บ่มีใผต่อละ บ่มีธรรมต่อ บ่มีใผสืบต่อ ก็เลยสละ จกจ่ายหื้อจาวบ้านจาวเมืองหมด จกจ่ายหื้อจาวบ้านจาวเมืองไปหมดเลย แล้วก็หนีเข้าไปบวชตวยพระเตมียะกุมาร อันนี้เป๋นต้น ในคร่าวๆ เนาะ นั้นในคติธรรมในเรื่องของก๋านบำเพ็ญกุศล หรือว่าบำเพ็ญเนกขัมมะบารมีในเตมียะกุมารนี้ เปิ้นก็บอกว่า เอาเฮาท่านตังหลายเนี่ย บ่ว่าใผก็ต๋าม เมื่อมีประสงค์ในสิ่งใดตี้สมควรเนาะ มุ่งมั่นตั้งใจ๋ตี้จะทำต๋ามความมุ่งหมายนั้นอย่างหนักแน่น ก็คือเฮาตั้งใจ๋จะเยียะอันใดก็หื้อมุ่งมั่นเอาแต๊ๆ หื้อหนักแน่น จะไปวอกแวก แล้วก็หื้ออดทน พยายาม จ๋นหื้อมันเถิงตี้สุด แล้วก็ความสำเร็จนั้นมันก็จะประสบผลสำเร็จแก่เฮา ต๋ามตี้เฮาได้ปฏิบัติไป เพราะฉะนั้นถ้าหากว่า ถ้าเฮาบ่ทำนี่นะ เฮาบ่สัจจะอธิษฐาน แต่ว่าบางท่านก็ตั้งใจ๋แต๊ แต่ว่าไปบ่สุดสักกำ ไปบ่ฮอดสักกำ ได้เกิ่งได้ก๋างก็ยั้งไปเหีย บ่ตลอดฮอดฝั่ง อย่างนี้เป๋นต้น เพราะฉะนั้นในธรรมเตมียะกุมารเปิ้นบอกไว้ว่า หื้อเฮาท่านตังหลาย เมื่อมีความมุ่งมั่นตั้งใจ๋ทำอย่างใดอย่างนึ่งแล้ว ก็ขอหื้อตั้งใจ๋ทำสิ่งนั้นด้วยความมุมานะ ความหนักแน่น แล้วก็อดทน อดกลั้น แม้ว่าอุปสรรค แม้ว่าปัญหา หรือว่าสิ่งหยังมันจะเกิดขึ้นกับเฮาก็ต๋าม จะไปละ จะไปทิ้ง ก็พยายามหื้อทำหื้อมันสำเร็จไปหื้อได้ หื้อเป๋นก๋ำลังใจ๋หื้อญาติโยมศรัทธาเฮาทุกท่านเน่อ ตี้ได้ฮับฟังอยู่ในขณะนี้ ก็วันนี้ก็ถือว่าเป๋นโอกาสอันดี ตี้ได้นำพระธรรมเตสนานี้มาเตสน์หื้อกับญาติโยมศรัทธาตังหลาย ก็ปี๋นี้เป๋นธรรมจะต๋าปี๋เกิดของปี๋หนู ก็จบไป เตสน์จบไปเรื่องของพระเตมียะกุมาร หรือว่าเตมียะชาดก เรื่องราวโดยสรุปก็ประมาณนี้ นั้นก็ฝากกับหมู่เฮาญาติโยมทุกท่านเน่อว่า ตั้งใจ๋ เวลาเฮามีความมุ่งมั่นตั้งใจ๋ ก็ขอตั้งใจ๋ประพฤติปฏิบัติ ฮักษาศีล ก็หื้อตั้งใจ๋ฮักษาศีลแต๊ๆ จะไปอ่อน จะไปโลเลเนาะ ทำมันจ๋นสุดความสามารถ ประกอบอาชีพก๋านงานใดก็ต๋ามนะ หื้อมุ่งมั่นทำหื้อมันหนักแน่น หื้อมันแน่วแน่ อดทน อดกลั้น จ้างมัน อะหยังจะเกิดก็หื้อมันเกิดไป อะหยังจะเป๋นก็หื้อมันเป๋นไป หื้อทำไปต๋ามนี้นะ เพราะฉะนั้นแล้วก็หื้อเฮาทุกท่านได้ตั้งอกตั้งใจ๋ปฏิบัติไปต๋ามนี้ ก็อนุโมทนากับครูบาอาจ๋ารย์ทุกท่านแหมกำเน่อ กราบขอบพระคุณ แล้วก็อนุโมทนากับญาติโยมศรัทธาตี้ได้สดับฮับฟัง ก็วันนี้ อาตมาภาพพระครูสดาพร พัฒนรัง